আমি পাই গলো বগিবিল এই আছাক আপনালকে ওয়া বড়ি দিছাই তো খোয়া পানি দিছাম বড়ি কেলে ইয়াত দুব পানি খতম এনে বালি বালি এ আমি ইয়াত বহি খাম দেখাই দিছো এ সে হাই এটা নানু কি বড়ি আন্টি হাই কক আন্টি হাই হাই নানু মোর মানে মেইন কথাটো হৈ গল যে মোৰ মোবাইলত বেছি চাৰ্জে নাই কেনেকৈ শ্বুট কৰিম ভাবি আছোঁ যিমানটো পাৰিছোঁ দেখাই দিছোঁ আপোনালোকক লাষ্টত যদি পাৰোঁ তো গাড়ীত অকণমান ঠিক কৰিম বাৰু এতিয়া ফটো মাৰিম যে সেইটোও নোৱাৰিছোঁ একদম মাথাই বেয়া হৈ গ'ল 100% দি আনিছিলোঁ বাট মোৰ মোবাইলৰ চাৰ্জ খতম হৈ গ'ল ब्यूटीफुल जब तुम लोग पिकनिक सिकनिक खाने विचारिशा देन प्लीज डू विजिट इट्स वेरी नाइस ए आमर आंटी पोस्ट दिया से नाइ मोर आंटी मारि ल এই গরম হয়ে গেছে বাহ ফাস্ট গরম দেখছো খানা কি কি আছে আন্টি একটু দেখা দিও না দেখাই এই মাছি ফিশ ফিশ ফ্রাইড ইজ ফিশ তো ভালো করে ও মাই গড ফিশ ফ্রাইড রাইস ফিশ उसके बाद ये है मीट मीट ये है पत्ता गोभी परवेज केबेज फिर दाल ये है दाल एनफ कट से सलाद बनाऊंगी मैं क्या बनाऊंगी चश्मा पहन के एकदम सलाद काट रही है आंटी जी आंटी जी आंटी जी कम ऑन का अंडा आप मेरी फेस जी से लग रहा है ना धूप इसीलिए हां इसीलिए मैंने तो कहा था हेड लेकर आओ आप बताया नहीं টুল ভি লেগে আগে টুল আন্টি ককমান হুদিল কেনেকা লাগিল আন্টি আজি আজি বহুত ভাল লাগিছে বহুত এক্সাইটেড আমি সারি জনি বগি বিল আইছো ডিবুগড় বাহ বহুত ভাল লাগিল এনজয় করিলু বহুত মজা তো আপনা লোক যদি আহিব বিচাৰে তেনতে আহিব পাৰে ন বহুত ভাল লাগিব ইয়া পিকনিক এ এটা আমাৰ স্লাট রেডি হৈ আছে পৰি মিডিয়া হ্যাঁ কিন্তু নিমকটো আৰু জলকি আনিব পাহৰিলে নেকি মই তাৰ পিছত আমি খাই বই राति भिओ ट्राई कर देखा मोर मैं चार्ज ना तो सीरा वन टू एंड थ्री फोटो मारी आसे আমার বগিবিল হুয়ানি এনে কইছে দে মজাক মজাক বহুত ধুনিয়া লাগিছে আমি বহুত এনজয় করিলো মুক এটা করি এন্ড ইয়া দেখো মজা লাগিছে আই ডু রানিবা খড়া হ আয়া তারপর ঠিক করা আ বাস ফটো ফটো শুট ফটো তো ভিডিও করে দিন जान जानने लेट्स गो फाइनली अभी हम पिकनिक खाने जा रहे हैं बोलते लग रहा है
এই ধরা এটা ধরা ধরা বাবা উফ এটা ধরে ধরে গলে মানে তোমার কি হয় হ্যাঁ Thank you for watching. I hope you liked the video. So please do like, comment, share and subscribe my channel. Bye. Stay tuned.